감사합니다. 저희 이제 마지막 곡만 남았어요. 아쉬우시죠? 네, 저희 마지막 곡은 여러분들이 다들 아실만한 신나는 곡으로 준비했습니다. 네, 마지막 곡은 찰랑찰랑으로 준비되어 있는데요. 혹시 한 곡 더 듣고 싶으시면 앵콜 외치시면 저희가 또 준비해온 게 많기 때문에 오미가미 거리를 위해서 준비해온 게 많기 때문에 네, 다 같이 불러주세요. 찰랑찰랑 불러드릴게요. 자, 이프아에게 다시 한번 큰 박수 부탁드리겠습니다. 오늘 이 오미가미 개장을 축하해 주기 위해서 그리고